ঘর দুয়ার কুনটাই ভাঙছে না। ইগু ডাকাইতিগু তো আমরার এলাকার ডাকাইত। ও টাকু ভাই, টাকু ভাই ইনু আমার ডাকাতি করিলাইছে। ই কিতা কইলা? টাকু ভাই অইলা ই পরগনার মুরব্বি, আর টাকু ভাই আপনার ডাকাতি করিলছইন, জিনিসটা তো বুঝলাম না, ইটা কিতা কইলা? আমার সব সমস্যার মূল অইলে তুই। আয়, আমার বউ কই? আমার বউ কই? আমার বউ বার করিয়া দে। ও হুনো বা শুনা, ই কিতা কয় বে হে? তোর বউ খানো আমি কিতা কইতাম? আমি তোর বউ খান থাকি দিতাম? পাগলামি মাতস ইতা। মিছা মাতিস না, মিছা মাতিস না কইলাম। তুই আমার বউরে বাগাইয়া লইয়া আইছস, আমার নিজর চোখে দেখছি। আও, ফট করি আও, ফট করি আও। ই হালায় যদি আবার দেখে, তে আরো তিন বিড়ম্বনা করবো, মাতিয়া লাভ নাই। আমার মান সম্মানর বারোটা বাজাই দিব। চিন্তা করো, অতদিন থাকি প্রতিশোধ নিতাম পারিয়ার না, হালার গেছ থাকি প্রতিশোধ নিতাম পারিয়ার না। আমার যে খুশি লাগে, তুই যে আমারে লইয়া যাইরা। ওই, ওই, ওই। আসসালামু আলাইকুম টাকু ভাই। ওয়ালাইকুম আসসালাম। অত রইছে কই ছুটিলা, আর লগে কে? লগে তুমার লয় এক দাদি লাগইন। ও ছুটিছি মানে যাইতাম, বাড়িত যাইতাম, বুঝছো না নি? আর তাড়াহুড়ার মাঝে আছি, ইনো আর একটু ব্যাপার আছে, এর লাগি আর কি উড়াউড়ির মাঝে আছি। হালা সোনাউল্লায় যদি পায়, তে আমার নু বারোটা বাজাই দিব। ও কিতা কইন, সোনাউল্লায় আপনার কেনে বারোটা বাজাইতা? এরে, ই কিতা শুরু করছো? তুমি চাইরায় নি আমার মান সম্মান যাইতো, হি? বুড়া যদি দেখে, তে আমরার বারোটা বাজাই দিব। ওই, ওই, ইখান মাত ফালাইবার কইছো না, হকলতা ঠিক আছে, এর বাদেও কিতা করমু? ও যে ফতর মাঝে পাইছে, এর মাঝে ইগু নাতি হালা, জিয়ার ফুসার যখন করছে, এক জুয়াব তো দিয়া যাইতাম না নি, এক বুঝ তো দিয়া যাইতাম না নি, বা সোনা। ও টাকু ভাই, আপনার তো মতিগতি বেশ বালা না। ও হুনো বা সোনা, হেই, তুই আমার মতিগতির কিতা বুঝবাইলে, হে? কিতা বুঝবাইলে? যেমনে শুট মারমু না নি, আর অনো বন্ধ ফেকো ফালাই দিমু, চিন্তা করো বা সোনা। আমি তোরে কইছি নি আমারে মাতা, আমি ওবার ফতে দি যাই আর বালা বালি, তুই আমারে কিতার লাগি ফত আটকাইছস, হি? যেসা অয় না, আমার লগে যেসা অইতো পারে, তোর সমস্যা কিতা? তোমার মুখ বন্ধ করো, তুমি এখন যাইবায় নি বাড়িত? যাইতাম তো, যাইতাম তো, দেখলে নি কিতা কয়? কয় আমার বুলে মতিগতি বালা না, হে আমার মতিগতি বুঝবাইলো কিতা? আপনার হাবভাব দেখিয়া তো বেশ সুবিধা মনে অয় না, এর লাগি কইলাম। তোমার আর মতিগতি দেখা লাগতো না, অত ফাকনামি মাতিও না। আমরা আমরার পথে আছি, তুমি তোমার পথে যাও। ওই, ওই, হকল খানো আইয়া ফাকনামি করিও না। ওই যে কইলাম না নি, শুট মারি বন্ধ ফেকো ফালাই দিমু। যাওগি খানো যাইতায়, আমার পথ খান আটকাইস না, আর বেজাল খান লাগাইস না রে বা, আমার ফুরসত কম। আচ্ছা, তে আর কিতা করবা, যাউক্কা, আমি যাই আর কি। যাইমু তো, যাইমু, ইগুলা কিতা খুজিয়া যাইতাম নি? তুমি আমারে কইয়া দিতায় নি, ওবা যাইতাম। ওবা যাও, ও এটা ফাকনামির দরকার নাই, মাই গো, মাই চিন্তা করো বা সোনা, হে? ওই যে মানুষ দেখো, দেড় আংলা ভুয়া আমারে ফটো পাইয়া প্রশ্ন করে, হে? মাথা গরম করিও না, ঠান্ডা রাখো, এখন কই যাইতাম আমরা? কই যাইতাম? আমার বাড়িত যাইতাম। অতদিনে ও আমার ফুরাইছি, সোনাউল্লার বউ, আমি কইছি বুলে সোনাউল্লারে, সোনা, তোর বউ চিনাইয়া নিমু, চিনাইয়া নিমু। আইজ আমার উদ্দেশ্য খান হাসিল করলাম। আরে, আরে, কিতা অইছে তোমার? বুঝলাম না, ই পাগলর লাখান দৌড় দিলা কেনে ফুবেদি? এরে, হুনো না, কই যাইরায়? বুঝলাম না, অখনই তো উষ্টা খাইয়া পড়িয়া আছিলা, ই পাগলর লাখান কই যাইরায়? চাও চাই, ই কিতা অইলো তাইনর? আমার গা কুনলা নি তাইন? ই বেটারে লইয়া আমি আর পারি না। তরকারি দি বুয়াইছে, জ্বলি যার মনে। ও টাকু ভাই, তুই আমার ডাকাতিটা কিলা করলে রে? আইজ তোরে পাইলে রে টাকু ভাই, আমি অউ সরাত লইয়া পড়ি যাইমু। হায় রে বাপ রে, আমি বুড়া কালো, আমি বুড়া কালো, আমার এই ডাকাতিটা কিলা করলে রে টাকু ভাই? আমার হাগা টাকা বউ গুতারে কিলাতে টাকু ভাইয়ে বুড়াইয়া লইয়া গেল। কিলা? আর কইও না রে, আর কইও না রে বেটাইন, তুমরা কিচ্ছু কইও না। ও নানা, ও নানা, ই অত তলস্ত কিতা? ই অত দৌড়িরা কানো? কিতা অইছে, কিতা অইছে? আমরারে কও, কিতা অইছে? আর কিতা অইছে মারাইস না। টাকু ভাইয়ে আমার বউ বাগাইয়া নিছে গি। তুমরা তো অনুবাদ, আমার বউরে তুমরা দেখছো নি? ওই, ওই, লইয়া তো গেছইন দেখছি। আমরা তো মনো করছি মনো তান তার কুনু বেটি বাতিজি মনো লইয়া যারা। আপনার বউ যে লইয়া গেছইন, ইখান তো আমরা কইতাম পারি না। আমার বউ তারে লইয়া গেছে গি। আমার কইলজাত ফুকই দিলাইছে রে। ও নাতি রে, অখন আমি থাকতাম না, মরতাম। আমরা নিজ চউখে দেখছি যে লইয়া যারা। অখন কিতা করা যায়, অখান করো আগে। কিতা করতাম? কুন বায় গেছে খালি? ও গাংপারর বায়। হ্যাঁ? গাংপারদি গেছে? পুবর পারদি গেছে না পশ্চিমর পারদি গেছে রে বা? অখানটা তুমরা খুলিয়া কও, যাতে আমি গিয়া আমার বউ তারে আনতাম পারি রে বা। ও অখান কইতে পারিয়ার না, নানা। পুবর পারেদি গেছইন না পশ্চিমর পারেদি গেছইন, ইখান তাইন কইতে পারবা। আর আরেকখান নানা, আপনার বউ লইয়া গেলাগি, আপনে কই আছলা এতু? দূর যা, পুবেদি না পশ্চিমেদি গেছইন, ইখান আমরা বালা টিকে কইতাম পারমু নি? আর নানা, হুনো চাইন, তুমার বউ বা টাকু ভাইর লগে কেনে যাইতো বা কও চাইন? আমার দৃঢ় বিশ্বাস রে নাতি বেকল, আমার বউ গেছে না। টাকু ভাইয়ে ছলা পরামর্শ, কুপরামর্শ দিয়া আমার বউরে লইয়া গেছে। ওই যে আমার বউ লইয়া গেছে। যাইতাম নি ভাই? হ্যাঁ? আচ্ছা, আচ্ছা, পাইমুনে, পাইমুনে। তান বউ লইয়া যায় গি, তাইন কইতে পারইন না ভাই। কুন দুনিয়াত আইলাম আমরা? মারিয়া দিছি উসলাই, অখন ধরতে না বলে গাং পার। যাক বা গাং, বেটা গেছে কিবা নবায়দি। আর তাইন ধরিবা গাং পারেদি। ওর হুন ইটা বাদ দে। আর তুকাক দিন কি? তুকাক দিন। আমি কইরাম বাজু টেকা 500 লইতাম নানার গেছ থাকি। তে তো খাইলাম, মানে কইলাম, মানে পয়সা কইয়া। আমরা তো দৌড়িতে দৌড়িতে বিচার করতে করতে শেষ। আমরা বিচার করি থই আইছি। ও। মা বাপে রাজি নায়। ফুড়ি খালি যাইতাম গি, যাইতাম গি কইলে অইবো নি? ওই, অখন তো বিচার আমরা করিয়া থই আইছি। ওই, অখন বাকিটা তারা দেখো। ওই, আমরা আর পারতাম না, ওইটা কত আড়িতে বুঝছো নি, খার খাইয়া, খার খাইয়া দৌড়িতে, খার খাইয়া করতে বুঝছো নি। আর শান্তি নাই রে, বুঝছো নি, বাড়িত গিয়ালে খালি ফোন। তারার খাইয়া কুনু আর কাম নাই, আমরা যেমন আর কুনু কাম নাই। কত বিচার করিয়া। ও, ঠিক আমারে ওলা বুঝছো নি, বাড়িত গিয়া হুততাম পারি না, বুঝছো নি, খালি ফোন, ভাই, ওখানটা ইয়ে করো, গায়ের গা। আপনারা কিতা ভালা আছইন নি? আপনারারে ফটোর মাঝে পাইলাইছি, আমার খুব উপকার অইছে। আমার নু ডাকাতি অই গেছে গিয়া, আপনারা থাকতে আমার ডাকাতি অই গেছিল। ইখান তো আপনারা দেখতে চান না নি। মুরব্বি, মুরব্বি, আপনে শান্তি অইন না। আপনার ঘরো কিতা ডাকাইত হামাই গেছে নি? কিতা অইছে বিষয়টা খুলিয়া কউক্কা আমারে। ওই বা, তুমার ঘরো ডাকাইত হামাই গেছে নি? তুমার নু অত ভালা ঘর দরজা। দরজা ভাঙ্গি হামাইছে না জানালা ভাঙ্গি হামাইছে? ঘর দুয়ার কুনটাই ভাঙছে না। ইগু ডাকাইতিগু তো আমরা এলাকার ডাকাইত। ও টাকু ভাই, টাকু ভাই আমার ডাকাতি করিলাইছে। ই কিতা কইলা? টাকু ভাই অইলা ই পরগনার মুরব্বি, আর টাকু ভাই আপনার ডাকাতি করিলছইন, জিনিসটা তো বুঝলাম না, ইটা কিতা কইলা? ওই, ওই, টাকু ভাই তো পরগনার মুরব্বি, আপনে কিতা কইন? সব কিছু বিষয় খুলিয়া কউক্কা, তে না যদি খুলিয়া কইন না, তে আমরা বিচার কিলা করমু? আমরা যারে পরগনার মুরব্বি মনে করি, এ অগু অইলো সবচাইতে বড় শয়তান, এক নম্বর পাটলা। এ ডাকাতি করিলাইছে, আমার ঘরো গিয়া আমার বউরে লইয়া ভাগিয়া গেছে গিনু। অউ আমি দৌড়িয়া যারাম, অউ অইলো তো আমার নাতি দুগে পাইয়া কইছইন, এ তাই গাঙ্গর বাড়িদি বুলে লইয়া যার। আস্তা আইয়া আপনারার গেছে দেখা অইগেলো, আপনারা আমার অখানটা বালা টিকে দেখিয়া দেউক্কা। আর নাইলে টাকু ভাই, আমি কিবা চুলো চড়াইলাই, হ্যাঁ, আমার নামও সোনাউল্লা, হ্যাঁ। ই কিতা কইন মুরব্বি সাব? টাকু ভাই আপনার বউ লইয়া গেছইন গি, ইগু তো একটা আশ্চর্যর ব্যাপার। মুরব্বি, আমার মনে হয় আপনার কুনু জাগাত ভুল অর। টাকু ভাই তো ই ধরনর মানুষ না, বিষয়টা তদন্ত করিয়া দেখছইন নি? আচ্ছা মুরব্বি সাব, বাড়ির আশেপাশে দেখছলা নি? এমনও তো অইতো পারে ইন্দারাত বা ইয়ত পুকুরিত গেছইন গোসল উসল করাত বা পানি আনাত, ইটা দেখছলা নি আপনে? আর মুরব্বি সাব, কউক্কা না, আমি স্বয়ং নিজর চউখে দেখছি, টাকু ভাইয়ে আমার বউরে আতো ধরিয়া, ও যে রঙ্গরসর কথা কইয়া না টানি টানি লইয়া যার, যে হাসি খুশি করিয়া যার, আমার অত মায়ার বউ কিলা আমি ভুলতাম। আয় রে কপাল রে, আমার মায়ার বউ, আয়, আয়, আয়। মুরব্বি, মুরব্বি, কান্দা রান্দা করিও না, কান্দলে তো সমাধান অইতো না। বুঝছো নি? বাড়ি গিয়া খুঁজাখুঁজি করউক্কা, বুঝছো নি? হ্যাঁ। কান্দা টান্দা করলে তো সমাধান আইতো না। আচ্ছা। বুঝছো নি? তে আমি যাইগি, আমি যাইগি। আপনারা দেখইন যে। দেখমু, তো বিয়ানে বার অইছি। হ্যাঁ। বিচারো গেছলাম হউ গাঁও। আচ্ছা। এখনো কিচ্ছু খাইছি না, আমরা খাওয়া দাওয়া করিয়া আইমু। আর তো আপনে গিয়া তুকাইন। ওই আপনার মুখ উখ দেখলাম, উকাই গেছে। আমার প্রতি একটু খেয়াল রাখবা। আচ্ছা। টাকু ভাই আমার ডাকাতি করি লাইছে। টাকু ভাই আমার ডাকাতি করি লাইছে। আপনারা যদি না দেখিয়া দেন, আমি মরি যাইমু, আমি মরি যাইমু। আমি মরি যাইমু, আমি মরি যাইমু। আমার কমাই বউ রে। ও বউ। ও বউ। এই কেন ভাও? ভাই আয়। টাকু ভাই। কোন ভাই? এই টাকু ভাই। কিতা অইছে? এই টাকু ভাই কেন? তাইন আছইন নি ঘরো, কিতা কররা? ঘরো বারাইও না। ফট করি দেখো। কুলাউল আইছে দেখো। যাও। কিতা অইছে, আমারে কও না নে। তোমারে কই আবার হে যাও তো নাই। যাও, তোমার টাকু ভাই দেখো। এই, এই, কিতা অইছে? ইতা ভদ্র মানষর বাড়ি, আইয়া বেশ কাটবো। আর ভদ্র মারাইও না, ভদ্র মারাইও না। আমার ডাকাতি করিয়া তুমি অখন ভদ্র লোকর বাড়ি মারাইরায়। এই, কিতা কাম করিয়া, কিতা কাম করিয়া, কিতা করতে করো তুমি, হ্যাঁ? কিতা কইছে? আমার কইছে পুকুর দিয়ে তুমি আমার লগে বুকানি দেখারায়। এরে হুন, ফট করি আমার বউ কেন আছে? আমার বউরে বার করি দে। আর নাইলে তোর লাগান বেটারে, ওর আতাত মাটি নিজে হারাই দিমু, ওই। তুতাখান বন্ধ করিলা কইলাম, ফার্মেসি আটাইয়া, চিন্তা করো বা শুনা। এ কিতা অইছে রে? সমস্যা কিতা, হি? চিন্তা করো, আমার বাড়িত আইয়া যে তুই অত বান্ডা গলা দিতে বে বে কতরে, হি? বালা মানর বাড়ি, আমার কুন্তা মাতছি আর না। যেমনে সুট মারমু নানি, চিল্লা লামাত ফালাই দিমু। তোর সমস্যা কিতা? আমার সব সমস্যার মূল অইলে তুই। আয়, আমার বউ কই? আমার বউ কই? আমার বউ বার করিয়া দে। ও হুনো বা শুনা, ই কিতা কয় বে হে? তোর বউ খানো আমি কিতা কইতাম? আমি তোর বউ খান থাকি দিতাম? পাগলামি মাতস নি ইতা? মিছা মাতিস না, মিছা মাতিস না কইলাম। তুই আমার বউরে বাগাইয়া লইয়া আইছস। আমার নিজর চউখে দেখছি। রাস্তাত আইবার পরে আমার দুই নাতিয়ে কইছইন, তুই আমার বউরে আতো ধরি টানি টানি লইয়া তারে ডাকাতি করছস আমার। শুনাবলা ডাকাতি করছস। আমার বউ বার করি দিলা। আর নাইলে অন্য আমি আমার জান দিয়া যাইমু, থানা পুলিশে আইয়া তোরে বান্ধিয়া আমার বউ উদ্ধার করবো। মনো রাখিস টাকু ভাই, আমার বউ না লইয়া আমি যাইতাম নায়। এরে, ইতা কিতা কইন দাদা তাইন? তান বউ তুমি কই আনছো, আনিয়া কই লুকাইয়া রাখছো? এ দরজা, ও হুনো বা শুনা, তার বউ আমি আনতাম কিতার লাগি? তোরা দেখি মাথাত দুইশে ধরি লিছে। এই, তুতাখান সাবুত করিলা কইলাম, হি? কিতা কস? আমি তোর বউ বাগাইয়া আনতাম কিতার লাগি? তোরে খরকে কিতা কইছে? আর তুই বালা খানো দেখলে, কুয়াবে উবে কুন্তা দেখছত না কিতা? হ্যাঁ? কুয়াবে দেখছি হরে, কুয়াবে দেখছি না। সুনাউল্লাহ দুই নয়নে তোমারে দেখছি। আমার বউরে আতো ধরি ধরি টানিয়া রাস্তার ওবায় লইয়া যারে। রাস্তাত তোমারে কিন্তু আমার দুই নাতিয়ে দেখছইন। আমার বউরে তুমি কি টানি টানি লইয়া যারায়? এরে, ইতা কিতা কইন আপনে? আমার দাদা অইলা গি পরগনার মুরব্বি। আমার দাদায় জীবনেও ইতা করতা নায়। আর আপনার বউ নি আমার দাদায় কিতা করতা? কিতা করতা? ও ওখান, ও ওখান রে বইন, আমি বুঝাইতাম চাইয়ার, এই তোর বাদো ভাইয়া বউ যদি আমি কিতা করতাম বা, তোর যে বউ একটু আটার বস্তা, আটার বস্তা দি আমি কিতা করতাম? চিন্তা করো বা। আটার বস্তা উঠে আর কি সেটা উঠে। আমার বউ আমার জান, আমার বউ, আমার বউরে তুই লোভ সামলাইতে পারতস না। আমার বউরে গিয়া বাড়িত তোলে, আতো ধরি টানি টানি বুলাইয়া বালাইয়া লইয়া আইছস। ও হুনো বা শুনা, ই কুন মুসিবতর মাঝে পড়লাম, হে, তুই আমার বাড়ি খান থাকি যাইবে নি রে বা শুনা, বাড়ি খান থাকি যাগি কইলাম, আমার ইজ্জতর বারোটা খান বাজাইস না, ও যে বুড়া খানো খোঁজাই, ও যে তুই নিজে চিন্তা করি চাইয়া দেখ, আমার মাইলে নেউরি মরছে, আইজ 13 বরছ অইয়া আরছে, ও যে নাতিনে রান্দা বাড়া করিয়া খাওয়ায়, আমি নিজে বিয়া শাদি করছি না, আর হেশ কালো তুই আমার এই কলঙ্কিনী খান বানাইস না রে ভাই, ই তোর বউ দি আমি কিতা করতাম বা, তোর বউরে কেনে আনতাম বা আমি বাগাইয়া? আস্তা এলাকার, আস্তা ইউনিয়নর মানষে জানইন তুই পরগনার মুরব্বি, কিন্তু আমি জানি তুই একটা আস্তা মূলে শয়তান। হ্যাঁ, তুই অউ ছলচাতুরির মাধ্যমে, বুঝছস নি, বউ নাই আইজ 13 বছর, অউ সুযোগে তুই সদ্ব্যবহার করিয়া আমার বউরে তোর বাড়িত আনছস। বালায় বালায় করাম, আমার বউগু বার করি দিলা, আর নাইলে তোর দাড়ি তাইকু, অনো আমি আইয়া মরমু, বিষ আনছি না, লইয়া আইমু গিয়া, আইয়া অনো করিয়া, আমি থানা পুলিশ দিয়া তুমারে জেলো হারাইয়া ছাড়মু রে চান, আমার নাম সুনাউল্লাহ। হায় রে আমার জান, আমার বউ আমার জান, তুই বেগে আমার বউরে কেনে আনিয়া ঘরখানো হারাইয়া তুই তো তুকাইয়া বার করি দে। অত বড় ঘর আমি তুকাইয়া বার করতাম পারতাম নায়, বালা থাকতে করাম, আমার বউ বার করি দিলা, আমি চুটপাট লইয়া যাইগি, তোর বিরুদ্ধে আমি কুনু বদনাম রটাইতাম নায়। বাইনু, বাইনু রে ভাই, আমার বউ দে, আর নাইলে আমি জানে মরি যাইমু। ও হুনো বা শুনা, এই, তোর বউ আমি আনছি না রে বাবা, আমি আনছি না, আমি তোর বউ আনতাম কিবা সোনা? ও চাও চাই, আইজ বুড়া কালো কিতার লাগি আমারে ই বিড়ম্বনা কররে, আমারে ই কেলেঙ্কারি বানাইতে তুই? আমার নিজর চউখে দেখছি রে বা, তুই আতো ধরি আনরে, বালায় বালায় করাম, অখনো করাম, আমার বউগু আমারে দিলা, তোর কুনু বদনাম রটাইতাম নায়, পরগনার মুরব্বি আছস, মুরব্বি থাকবে, আর নাইলে বুঝছস নি, গাঁওর মাই মুরব্বি অকলরে কইয়া, এরপরে দরকার অইলে আমি থানা পুলিশ করমু তোর উপরে। আমার বউ দিতে কি দিতে না, আর নাইলে মনো রাখিস, সোনাউল্লা বাঁচবো, আর নাইলে তুমি বাঁচবায়। বউর লাগি দরকার অইলে জীবন দিলাইমু, সোনাউল্লায় জীবন দিতে রাজি আছে। কথা কইলাম, মনো রাখিস। এই, এই, বালায় বালায় কইয়ার রে বাবা, আমার বাড়ির খান থাকি হরিয়া দাগি নানি হরি। কোন বিড়ম্বনা ঘটাই দিমু কইলাম, লাঠি দি যেমনে বাড়ি বাড়ি নানি, বউর লাগি শহীদ অইতে। মার, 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 মারিলা। ও ভাই যা, ও ভাই যা। দেখবে নে, আইজই তোর বিরুদ্ধে গাঁওর মাই মুরব্বি লইয়া বিচার দেবো। গেলে নি? গেলে নি? এই আর ফুটানি দেখাইস না। কোনো আয়, হারিয়ে যাইবো। দেখি, ও স্যার, স্যার, আল্লাহ চিন্তা করো বা সোনা, আমার বাড়িত ইয়া কি জাতর ফুটাঙ্গি মাত মাতে। ইগুরে কিতা বে, পাগলা কুত্তা উত্তা খাবার মারছে না কিতা? চিন্তা করো, কয় তার বউ লইয়া আইছি, আমি তার বউ দি কিতা করতাম বা সোনা? আচ্ছা তো। চিন্তা করো বা সোনা, মাথা উতা গরম করি দিছে। মানে যদি হুনইন তে কিতা কইবা, মানে করবা, ওমরে কয়, হাছাউ টাকু ভাইয়ে সোনাউল্লার বউ লইয়া আইছে। চিন্তা করো, আমি কোথায় আজকে রোজর মাঝে আমি বাড়িতেই বারো যা গেছি নি? হ্যাঁ? চিন্তা করতে নি ভাই, আইবো নয়। মাথা গরম করি দিছে আমারে, লেবুর শরবত এক গ্লাস দে। কই গেলা তাইন হি? ঘুম থাকি উঠা ফাল মারি দৌড় তুললা, ই পাগলর লাখান। আইয়া খাইতা না নি চাইরটা, রান্দা বাড়া করি থইছি। ঘর দুয়ার পরিষ্কার নাই, কিচ্ছু নাই। তাইনর চিন্তা জানে বাঁচের না। ও নানি, ও নানি, কিতা কররা? ঝাড়ু দিরায়? ওই রে বা, ঝাড়ু দিরাম। কিতা অইছে? কিতা অইছে? কুনটা জানেন না? না, না, তো আস্তা গাঁও মারিয়া আরছইন। ইতা কিতা কও? ওই দেখো, তাইন কিচ্ছু জানে না। কিচ্ছু জানো না? না তো, সমস্যা কিতা? আমারে না কইলে আমি কিলা জানতাম? নানা যে পাগল অইছইন, ইখান তুমি জানো নি? আস্তা গাঁও তুমারে গরুর লাখান খুজিতরা। ই কিতা কস বে, হে? তাইন ঘুম থাকি উঠা ফাল মারি দৌড় তুললা। আর আমারে কিতার লাগি গরুর লাখান তুকাইতা? আমি আরো ভাত তরকারি রান্দা থইছি, তাইন আইয়া খাইতা। তাইন বুলে আমারে গরুর লাখান তুকাইরা। আমরা কিতা মিছা মাতমু নি? আমরা তো পাইলাম না, নারে যে গরুর লাখান তুকাইরা, সারা গাঁও তুকারা। টাকু ভাইয়ে বুলে তুমারে বাগাইয়া লইয়া গেছে। অখান কইয়া সারা গাঁও তুকারা। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। ই কিতা কস বে, হি? টাকু ভাইর লগে আমার কিতা? টাকু ভাই কিতার লাগি আমারে বাগাই নিতা? তাইন কিতা পাগল অইছইন নি? আমি তো বুঝলাম না কিচ্ছু। অখান তো কইলাম গো নানি, তাইন যে পাগল অইছইন, অখানটাও তো তুমারে আমি বুঝাইরাম। তাইন পাগল না অইলে কি কইন নি যে টাকু ভাইর লগে তুমি বাগিয়া গেছো গিয়া, টাকু ভাই তুমারে বাগিয়া নিছে গি, টাকু ভাই অইছে গিয়া পরগনার মুরব্বি, তাইন ইখান কিতা করলা? অখন আমি কিতা করতাম রে ভাই, ক চাই? ঘুম থাকি উঠা তাইন ফাল মারি যে দৌড় তুললা। তুরার লাগি দুয়ারিত উষ্টা খাইয়া আরছিলা। আমি কতবার পিছেদি ডাকছি, তাইন ইতা হুনাত নাই। আর তাইন বুঝি অউ বয়সো অতা কররা, হে? কিতা করতাম আমি অখন ক চাই? কিতা করতায় কইরায় নি অখনো? হারছো তুমি তুমার মান সম্মান খুয়াইয়া, অখনো সময় আছে নানারে গিয়া আটকাও, আনিলে তুমার মান সম্মান সারাও গেছে। ই ঠাটা পড়া রইদো তাইনরে গিয়া কই গিয়া তুকাইতাম? তুমরা যুদি পারো, তাইনরে দড়ি বান্ধি আমার বাড়ি গুতা আইনা দেও রে ভাই। আমরা তো আটকাইতে পারছি না, নানায় যে বাটে যাওয়া শুরু করছইন, মনে হয় ও ভাই, আমরা শুভ ধরছইন গাং ফাড়ে দিয়া। পাগলর লাখান দৌড়রা, আটকাইয়াও রাখতাম পারি না। আটকাইয়াও রাখতে পারি না আমরা। শুনা ভাই নুরে বা, তুমরা পাইলে তাইনরে দড়িয়া আমার বাড়ি গুতা আইনা দিও। আমার চিন্তা আর জানো না। চিন্তা করো না, আমরা তুকাইরাম, যাও। এ আইছে আমরা বান্ধিয়া দরকার অইলে। বান্ধিয়া লই আইমু, যাও। শুনা ভাই নু আইনা দিও রে বা। কিতা যে করতাম, তাইন ই বয়সে কিতা লাগাইছইন, হি? আমি ঘরো, আর তাইন বুলে গাঁও চক্কর দিরা, আমারে তুকাইরা। আমার কপাল, সব আমার কপাল। আমি একটু ইয়ে করিয়া দিমু নে, বুঝছো? বেচারারে আমিও দেখছি, এমনে লাহুলর লাখান দৌড়ের আর ঘুরার, অনো আমারে পাইছে, আমার লগে আছলা মেম্বার সাব, অন দুজনরে পাইয়া লাগাইছে। আমার কথা অইছে রে গো শুনা, আমার কথা অইছে, হে তারে পাগলে পাইছে, হে পাগল অইছে, তার মাথাত দুইশে ধরছে, বালা কথা। তে আমার নামে কেনে তহমত উঠাইতো? অউ যে আমার নাতি, নাতি দুইওগুরে লইয়া আমি তো খেসিত গেলাম গিয়া নে। তুমি যুদি ফটো পাইতায় না, আর আমি ইনো বুঝাইছি বারবার বেচারারে, বুঝছো নি? বুঝাইয়া কইছি, আমি বুঝাইছি। দেখিয়া দিমু। অখন চলো। দেখিয়া দিবা। অউ তো, আমার ইখান উপযুক্ত দেখিয়া দিবা। আমার কিতা মান সম্মান নাই নি বা, হে? অউ যে বয়স্ক মানুষ আমি, বয়স্ক আমি পরগনার মুরব্বি, আস্তা এলাকাত বায় বিচার করিয়ার, পরগনার বায় বিচার করিয়ার আমি, আর আমার উপরে ই যে তহমত দিল। উত্তেজিত হোক না, বুঝলি, আমি এখন ব্যবস্থা করি দিয়া। হ্যাঁ? তুমি যে কি হলো? কোন সময় আইলায়? আমি ইনো দাফার মাঝে কই থাকতাম? আমি তো দেখলাম, ঠাকুমার হাত ধরিয়া তিরিং তিরিং করিয়া অবায় যাইরায় গিয়া। ও তো কথা। ফিরিন ফিরিন করি কই গেছে, আমি সারাদিন ধরি বাড়িত। আর তুমি কোন ফিরিনটা কই গেছলায়, ফাল মারি? আমি নু নিজর চউখে দেখলাম, বেটা কুয়ারে হাত ধরিয়া রূপবানর গান গাইয়া তেরিং তেরিং করিয়া যাইরায়। এরে, বুড়া কালো তোমার ইতা স্বভাব যাইতো না নি? তুমি কিতা পাগল অইছো? না মেন্টাল অইছো? তা কিতা লাগাইছো তুমি? এই, মুখ সামলাইলে মাত। মুখ সামলাইলে মাত আর কিতা? তুমি কিতা কও? আস্তা গ্রাম ওলা গাইছো আমি, পাগল লগে বাগছি। আমার নিজর চউখে দেখছি। দেখছো নি? দেখছো নি মেম্বার, হে? অউ চাও, অউ চাও, হালায় কি বিড়ম্বনা করের চিন্তা করতে যে আমার নামে আস্তা গাউনানে ডুল ডুল ফিটার, আমি তার বউ নিছিগি, আর অউ চাও, তার বউ জ্বলো দিতা, অউ আমার সামনে উবার, তোমার তান সারার সামনে। দেখছো নি? কিতা আরম্ভ করছো, এই? এই, ইতা কিতা রে? তুই নু কইলে আমি তোর বউ নিছি গিয়া কিতা করি নিছি গি? কিতা গো বইন কও চাই? ই 1.5 মাসর মাঝে তোমার লগে আমার দেখা অইছে নি? না রে ভাই। আমি আচ্ছা, ঠিক আছে, আপনে শান্ত অউক্কা। তাইন আমার, আমিও রাস্তাত পাইলাম, আমার লগে মেম্বার আইরা। আমরা বিচারো গেছলাম, বুঝছো নি? ও রাস্তাত পাইয়া তাইন আমারে অলা অলা কইছইন। আমি কইছি, "আচ্ছা, ঠিক আছে, আমি দেখিয়া দিয়ার।" অউ আপনারে লইয়াউ আইছি আরি। আপনে উত্তেজিত অউক্কা না, আমি একটা ইয়ে দিয়া দিমু। আমার হুদ্দা দুইও চউখে দেখছি, ঠাকু ভাইয়ে আমার বউরে আত ধরি ধরি টানিয়া টানিয়া কি সুন্দর হাসি খুশি করিয়া পুবর রাস্তা বাই। আরে, তোমার তো তাহানটা বন্ধ করো। তুমি তো কিতা আরম্ভ করছি? আমারে তুমি শান্তিতে থাকতে দিতায় নি? আমি কিতা লাগি ঠাকু ভাইর লগে বাগতাম? আমি যখন তো তোমার সামনে উবাত, ঘুম থাকি উঠা যে ফাল মারি গেলায়গি। ডাকছি যে করে করে হুনছো না নি তা, হে? তা কিতা করছো তুমি? মান সম্মানে থাকতে দিতায় না। অউ দেখছো নি, অউ দেখছো নি, হি? কি জাতর কেলেঙ্কারি আরম্ভ করছইন জামাই বউয়ে? তারা ফুটবল খেলাইতরা বাড়িত, আর আমার ইজ্জতর বারোটা বাজাইতরা। অউ যে আস্তা গাউনালে যে হালায় ডুল ডুল ফিটাইলো যে আমি তার বউ লইয়া গেছিগি, আমি অতাত মানু নি বা? অউ যে বয়স্ক মানু আমি, আমি পরগনার মুরব্বি, আস্তা এলাকাত যাইয়ার বায় বিচার করিয়ার, আর অউ যে হালায় আমার ইজ্জতর বারোটা বাজাইছে, এলকু তো জানে কোন লাঠি। আপনে উত্তেজিত অউক্কা না, উত্তেজিত অউক্কা না, আমি কইলাম তো আপনারে আমি লইয়া আইছি, আমি এগু একটা সমাধান করিয়া দিমু। ইনো তানর কিনো একটা ভুল অর কুন জাগাত, অউ তাইন ইতা কররা বুঝছো নি, আমি এগু দেখিয়া দিমু। আমি কইলাম, তার ভুল অউক, তার যেছাতা অউক, হে তার ভুল অইলো করি আমার বারোটা বাজাইতো নি, হি চিন্তা করো বা। ঠিক আছে, ইটা ঠিক না, আমি কিন্তু এগু দেখিয়া দিমু, আপনে উত্তেজিত অউক্কা না। আমি তো হালার উপরে কইলাম না নি, কেস করতাম। অউ যে আমার নাতি তো ওগু লইয়া আইছি কিতার লাগি, আমি কেসিত গেলাম নে, এলকু গিয়া কেস করলাম নে, হালারে বিয়ালকুর ভিতরে ধরাইয়া নিলাম নে, হে কিতা মনো করছে? ই পরগনার মুরব্বির উপরে আচ্ছা, আচ্ছা, কেস করবায় নে, কেস করবায় নে, আপনে, আমি দেখিয়া দিলাই। আমার দ্বারা যদি অয় না, তে বাদে আপনে কেসো যাইবায় নে, আমরাও সাপোর্ট করমু আপনারে, কুনু অসুবিধা নাই। দেখউক্কা মুরব্বি, আমরা যে দাদা, তাইন পরগনার মুরব্বি, আর অউ যে দাদায় আমরা দাদার উপরে বদনামটা দিছইন, ইটা কিন্তু করা তান ঠিক অইছে নি। আমরার দাদা যাইতা চাইরা কেসিত, খালি আপনার কথার উপরে আমরা দাদারে কেসিত যাইতে দিছি না। অখন আমরা দাদার বিচারানটা উপযুক্ত করিয়া দেউক্কা। বুঝছি রে বা, তুমি তাইন উত্তেজিত অইও না, আমি তো কইলাম আমি পুরাটা ব্যবস্থা করিয়া দিমু, তুমি তাইন উত্তেজিত অইও না। আর আপনে ই কিতা আরম্ভ করলা কুন যাই? আস্তা গাঁও বেরিয়া ই চিল্লা চিল্লি করিয়া বিচারা একজন এলাকার গণ্যমান্য মুরব্বি, আর আপনে যে অউ ই অবস্থা লাগাইলে, ইটা কিতা লাগাইছইন আপনে? বুঝবাইলাম না, অত ফিরিতির গফ কিতা? অখান জিকাও না, তার সমস্যা কিতা? হে কিতার লাগি ইখান করছে? কিতার লাগি করলো? তারে কুন বলায় কামড় মারছে? কামড় মারা হে যে পাগল অইছে, পাগলা কুত্তার লাখান যে আস্তা গাউনালে যে ডুল ডুল ফিটাইছে, আমার ইজ্জতর বারোটা বাজাইছে। আমি নু কেসিত যাইতাম গিয়া আছলো, তুমি নু আমারে ফটো পাইয়া লাম্বা লাম্বা গফ দিলায়, কইলায় সমাধা করি লিবায়, আমার নাতি তো ওগু লইয়া আমি কেসিত যাইতাম, তুমি আমারে ধরি বান্দি আনলায়, এলকু জিকাও না কিতার লাগি, কিতার লাগি ইখান করছে হে? আপনে যখন লইয়া আইলা মুরব্বিরে, তে তো আপনে ইখান দেখিয়া দেইন না কিতার লাগি? ও তো ঠিক আছে, ঠিক আছে, ঠিক আছে, আমি ইখান দেখিয়া দিয়ার। আর আপনে ইখান কিতার লাগি করলা, কুন যাই? কুন কারণে করলা? কুন ইয়ে আপনারে পাইছে লাগাল? ওই, হাছাও তো, তুমি ইতা কিতা লাগাইছো আমি বুঝলাম না। ই বয়সো তুমি যে ইতা করো, মান সম্মান টিকবো নি? তুমারে ঘুমো থইয়া আমি দুনিয়ার কাম করলাম। আস্তা তুমি ঘুম থাকি উঠা দৌড় তুললা, আমি করে দি ডাকলাম, হুনলা না। আর আস্তা গাঁও ফুটাইছো, আমি ঠাকুরবাইর লগে বাগি গেছি, ইতা কিতা লাগাইছো তুমি? তুমার সমস্যা কিতা? তে মনে হয় আমি খুয়াবে দেখছি। আমি নু দেখলাম তুই ঠাকুরবাইর হাত ধরি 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 যাইরে গিয়া। আর ওবায় বার অইছি, যারে পাইছি তারে কইছি। আমি এমন কুন্তা কইছি অইছি না। দেখো নি বা শুনা, হে? কিতা বা, কুন্তা মাততায় পারো না নি? খুয়াবে দেখি আমার অউ বারোটা বাজাইছত নি তুই, হি? চিন্তা করো, জোয়ান কাল থাকি অউ হালায় আমারে দেখতো পারে না। আমি যে পরগনার মুরব্বি, এলাকার মানে যে আমারে সায় সম্মান করইন, ইখান হে দেখতো পারে না। আর তারে যে সায় সম্মান করইন না, করতা কিলা দে, অউ যে হে যে লুচ্চা চিন্তা করইন, বান্দর, বান্দর যেবায় গেছে, আস্তা জীবন মানষর ক্ষয়ক্ষতি করছে। আর হেশ কালো অউ যে খুয়াবে দেখি আমার বিড়ম্বনা খান ঘটাইছে। ভাইসাব, রাগ করবা না, আপনে তো জানইন, তাইন এক দিশা। ও দেখছইন নি, খুয়াব দেখছইন, আস্তা দুনিয়া লটাইছইন, আমি আপনার লগে বাগি গেছি। অখন কিতা করতাম ভাইসাব, কইন চাইন, আপনার উপরে আমি ছাড়ি দিছি সবটা। ঠাকু ভাই, বাইরে আমি খুয়াব দেখি একখান ভুল করি লাইছি রে ভাই, আল্লাহর ওয়াস্তে তুমি আমারে মাফ করি দিলাও। ও হুনো, এলকু কও চাই, কিতা কইতায় কও, কিতা কইতায় বা শুনা, তুমি নিজে কও বা শুনা। আচ্ছা, একজন মানষে যখন ভুল করিয়া আপনার গেছে মাফ চার, কারণ ভুল যে করে তার যে ক্ষমাকারী উত্তম, বুঝছইন নি? ইখান আর আপনে বাদ দিলে কই, একজনে যখন মাফ চাইলিছি আপনার গেছে, ইখান আর আপনে অখন আপাতত বাদ দিলাউক। কিতা রে নাতি, কিতা কও তুমরা? বাদ দিলাউক কেনে? আমরা যেন যারা পাই, আমরা কইমু না, এটা ভুয়া বলিও। আর আমরা সবখানো গিয়া কইমু এনে বুলে তাইন এক ভুল করছইন, তা হুদাউ এক ইয়ে অইগেছে গি, ইটা বাদ দিলাউক আপনে। যাও। ঠাকু ভাই। সবতার বাদে মাত অইছে গিয়া, সারায় যখন কইতরায় আমারে, সারার কওয়ার উপরে আর তো আমি ফালাইতাম পারিয়ার না কথা, মাফ করি দিলাইলাম। তবে আল্লারে কও, মরার আগে আর ইলা ভুল যাতে না অয়, অখান হে ওয়াদা করতো কই যাও। না, না, মুরব্বি সাব, ইতা করইন না জানো আপনে, বুঝছইন? ইটা কিন্তু বদনাম, আপনারও বদনাম, এলাকারও বদনাম অইবো, বুঝছইন? ঠাকু ভাই, যতদিন বাঁচিয়া থাকমু, এ ভুল আর করতাম নায়। মনো থাকে যেন।